The scripture portion for our meditation this morning is taken from the Gospel according to St. Luke, chapter 13, verses 10 to 17. This is a very familiar story to many of us. It's about the healing of a crippled woman on the Sabbath. This story is a controversial story in the Bible, because it is a healing done on a Sabbath. A story written by Luke. Those of you who study theology, we are told that Luke is a doctor, a medical doctor. And you can see the DNA or footprints of Luke in his books, Gospel according to Luke, as well as the Acts of the Apostle. When he describes healing, Luke describes healing in a way only a doctor does. For example, in chapter 6, there is a story about the healing of a man with a paralyzed hand. Matthew, Mark has the same story, but Matthew and Mark only says a man with a paralyzed hand. Only Luke mentions that it is his right hand that is paralyzed. That is the way a doctor will describe where you are paralyzed. Not hand, but right hand or left hand. Left leg or right leg. So you see the footprint, the mark of a doctor there. Luke describes the man who is paralyzed as a man who is paralyzed in his left hand. In this story also, you can see that nuanced distinction which Luke makes. Here, in many translations, at least in the Good News Bible, it is written, a woman with an evil spirit, tormented by an evil spirit, which is actually not an accurate translation. Because for Luke, it is a weak spirit, not an evil spirit. If it is an evil spirit, Luke will mention it. For example, the demoniac of Gerasa, in his story, Luke mentions very clearly that he was possessed by a demon. But whereas, if it is not a demonic possession, Luke will make it clear that it is something else, that it is physical or physiological, not spiritual. In this case also, it is clear that she is not possessed by a demon, but she is being disturbed by a spirit of weakness, which is quite different from an evil spirit. The Good News Bible says evil spirit. But if you read other English versions, they mention spirit of weakness or spirit of illness, not demon possession. But Luke is not concerned about the description of the disease in this story, although that is important. But Luke is concerned about the prescription for living. How do we live on Sabbath day? How do we worship God on Sabbath day? Now, there are two traditions or stories connected with Sabbath. One is found in Exodus 20. It is related to the creation story. God created the world in 6 days. On the seventh day, God rested. In Exodus 20, Sabbath is related to creation stories. In Deuteronomy chapter 5, it is related to the Exodus event. It is related to the issue of freedom and liberations. Two different stories, two different themes, two different motives. In this case, our Bible text, pericope, Jesus most probably is relating this Sabbath to the event of the Exodus found in Deuteronomy chapter 5.
Sabbath is about liberation. It's not primarily about observing rules and regulations. Laws are important because they give order to our community, to our society. When you live in a college, it is certainly important to have rules. Submit your assignment on time, attend chapel regularly. These are certainly important. But more important than rules is the work of God or the grace of God. When it comes to competition between these two, the grace of God should take precedence over the rule. And you might have noticed that in your own life. Sometimes we have to dispense or bend the rules to make act of grace, love, compassion on others. Jesus here is not breaking the law. He is not a law breaker, as many of us might think mistakenly, but he is fulfilling the law. The law is fulfilled in an act of compassion. And when Jesus was in that synagogue on that Sabbath day, he looked around and he saw that woman. Probably because of the convention of those days, men were in front and women were probably sitting at the back. And this woman might have sat at the last bench because she is crippled. And according to the Levitical laws, if you are crippled, then you are considered unclean, which means you have to stay furthest. If you are in a synagogue or if you are within the temple, not nearest to the Holy of the Holies, but furthest. But Jesus was able to see her, call her, and made her whole again. Notice that unlike other healing stories, in this story, it is Jesus who takes the initiative to heal her. Generally in other healing stories, it will be the people who are sick will come to Jesus. And faith is sometimes a precondition for healing. But in this case, it is Jesus who calls us and did not ask her, "Do you believe?" No, he heals her by touching her. That is the way Jesus deals with us. He comes to us in grace, in love, unconditionally, touches us and makes us whole. 18 years this woman was crippled. We don't know why. Maybe a disease, maybe an accident, but Jesus saw her burden. Jesus healed her. This is the same Jesus that looks to us today and tells us, stand up, be healed, stand up straight. I don't know what our crippling situation may be this morning. Maybe it is psychological, maybe it is emotional, maybe it is spiritual. All of us, we have that. Without exception, we have that. A crippling disease in us. And it is the wish of Jesus to heal us. He looks at us this moment, and he tells us, stand up. Don't be bent. Don't be crippled. Stand up. Walk straight. Look up. Be healed. Chishuna akum ketek shinau lirai kami we krachan ne achu itumi Bible tu pami singum trada chishat akum tek laga prada tharaina la shok maning mre ka awi hi ka zat aina ga kongloi ga zang aina ga pot ka saina ga naw ga phral aina ga ari ga shayon ga aina ga akum hi tek how the singum trada chishat ahing akum zat jot singum trada chishat se asat lai rai ali rai vai
เอาไว้ในทุ่มตั้งคุยไปเลยอีทุ่มกระจังก็วิบังปรคาราดเลยจิก็กระจังก็ขณีวังปรคาวังเสียซะวัดเผาเลยจิก็ขณีทุ่มทางวังเสียซะกระจาดเลยกระจาดเลยตั้มทรานจิลีเสียซะแล้วก็ท่าให้ฉันเอาบ่าวฮีจึงมุ่งตราดจิชัดแต่อาสาเลยสิสังเอาก็ได้สินกอกเลยก็ทอร์สองจะครานต์ไม่สิสังจะคิดราษาก็ได้สินกอกจะเลยจึงมุ่งตราดจิชัดแต่อาสาเลยก็นิ่งมาเที่ยวลักอันนี้มึงหันกามินเลยแต่อาถรรพ์อีสินกอกเลยมั่วเลยมันอีบริวารเลยมันขอรุมเลยแต่ไม่สามมันตราดจิชัดแต่อาสาตราดจิชัดก็ได้ก็การทำทรานจิลีอิชูน่าอะไรสัมพันธ์เอาไว้ในทุ่มตั้งคุยไปเลยจีนี่ทุ่มไม่ใช่ให้อาริงหลังเดอหรือร้านมึงหันกามีใจนะอีลีหรือร้านไม่เลยชีตเรออีทุ่มนั้นไม่คุยไปหรือเราไว้อัตมลีทุ่มไม่ใช่ให้หิงหันกามีอาคำเลยไปนาวทางเลยไปนาวคนไปที่นาวเบาเหวางจึงงั้นตราดจิชัดร้าลิงอะไรเอาไว้ชิดกษังฮีอิตมนิยังละก็อีท่าเดมาทันนี้ลักจิตำคุยนี้ลักจิก็เลยไรขมีไว้ขจานขังเต็มหิมะทาจิไรขมีขังจานขจานขังเต็มเลียกซาดักเลยบ้าจินะจิชูคริสต์เลยว่าละก็ไรมีโลตะโพจิก็อารมณ์หิบาวุฮีจิชูคริสต์น่ะยังว่าละก็เอาไว้กซาดักเลยเทละก็จิชูคริสต์น่ะละโพกุยจิชูคริสต์วิลูกมชันเล็กชีมิดยันฮีไทยจีนี่อาคุมเทเขาวิดปั๊มละเอาคุมสังเดปั๊มเดเลยเนมเดปั๊มเดเลยจิละเพราะจิชูคริสต์น่ะมีขังเดบิงเงินนิ่งสาดเลยอันนั้นเนมไม่ทุยเดปั๊มเดเลยก็จิชูคริสต์น่ะไทยไปอาคุนุกลิปั๊มสาละคิดว่าวังเลยจิก็สนากอกลีเมียนาบิหินะมาลิปั๊มมีชินาบิหินะคุนุกลิปั๊มมันก็เลยอภัยบางแต่ขายบิงก็จะได้เลยบิงหินะอายาไม่ทุยจิเลปังกิจเนี่ยก็จะบอกอาตมีมังกิจหอมมั้ง Leviticus ขลัดปังมอนชีวิมาคุดอักเบลิซังดักเลยเนี่ยรูปร่างเล็กจิกัดอาตมทรานิลีอภัยบางแต่ขายใช้ชื่อดักเลยบิงหิมาราบายจิชินาบาหูยิ่งชัวหูกิดมังหูกิดอาลีมังอาลีมาปั๊มบายจิขนุกลิปั๊มเลยละจิชูคริสต์น่ะไทยวาจินะเอาไว้จอดตักเลยเอาไว้ขนังตักเลยจีเอาไว้เล็กชีจิชูคริสต์เอาไว้เล็กชีมีกันนะจิชูน่ะไทยวาจิยันอ่านนะราลุตัวหอยไรฮาวลุนั่นแต่เทียนนึงนิ่งฮาวลุจิมังมันนิ่งละอาลีปางไงนั่นละซาซุมียิวดีวีเงชันเลียเมียนาบิงนะที่น่าองลานาคงได้เลยปังไอ้น่ะไม่สิ่งมันชิมคุรีอัปเรย์วลีอันเอามาลาวลีอาจจะไม่ตัดสิ่งใบเครื่องลานออกได้เลยปังไอ้หนึ่งสิ่งหิมะเลยก็จิชูน่ะชินเอาบ่าวลีเลยก็ชิปังไอ้หนึ่งสิ่งชินเอาไม่สิ่งครานจิเลยอันนั้นสิ่งก็พาว่าสักไว้แล้วเขาก็ได้จิมังมันนิ่งละเอาเชื่อชูตะกลิ้นมังตะกลิ้นตะก็จิชูน่ะอาลิซาซุยที่เท้าก็ได้ก็ท่านน่ะอาคันน่ะมันนิ่งพาตุยใครฮีไรขวายไปบางชิมิโชทุกทางเลยเดเลยแล้วก็คิดว่าบางไอ้น่าจูสาบะทางฮีไรเขาก็เลยแต่จิชูเลยมันเองพาดุเจนน่ะจิชูน่ะอาลีคราเร่พาคเรกนวีกาธานาวไซนาวเลียสาบะทางขลามีตรึมังไว้ตรึพมิทันวามีอาจูอับราฮัมไม่นาวลาวะก็เลยไรขมีฮิลีฮินามาพาไม่มาละที่ตาตมาสร้างงี้มาละที่ซาดาพักนิ่งจิกละแต่จิชูคริสต์น่ะอาลีเร่ซาบัดวีคราจานฮีขณียเนี่ยคราเนี่ยอาขณะว่าบริวารน่ะโอกุตุยเชมกับพกจะมีโชคทรุกทางวัชาละก็ชินีทางจีงสามยันน่ะบริวารน่ะขังสามท่าเดอิทุมละซาบัดทางฮีงสามสิกยากก็ขณะเลียอิสราเอลบิงลีอียิปต์ไอ้น่ะนิ่งขันขมีที่ทางจีพนิงุงดะจีบริวารน่ะ
ซาบาที่ไม่ยอนลูกจิซาบาขมยอนฮีมรำขณีไปบ้างงาสามก็ไว้ไปบ้างนิงขันสามก็พังวิบ้างอาร์จูอีทุ่มไว้ไบเบิลคุ้มเลยจังตะเลยเฮียนิงขันสามก็พังวิลีไปสินซาละก็จิคริสต์หางตะเลยเนอร์ก็หายชินเอาจุ่มทราดจิชัดเนอร์ก็หายชินเอาไปลีนิงขันมีก็ไว้ไปบ้างอินอาจูอาลีซาซึมีหายเลยไรมีหายเลยซาบาที่ทุ่มไว้บ้างอาริฮอนะซันเดงสายเลยก็จังกัดบ่าวเจ้าเดียตั้มเลีย Saturday ก็ไอ้ทุ่มไว้บ้างอาริซันเดงสายซันเดย์ทั้งนี้ทุ่มเฮงสามคุยกับไว้ไปบ้างนิงขันสัมพังกับไว้ไปบ้างริงพากับไว้ไปบ้างมาทานกับไว้ไปบ้างอัตมาที่สุดก็ไอ้ทุ่มนั้นซันเดย์สับาร์ขมยอนฮิละข้างใจหายเลยคาเรลีไอ้ทุ่มนุ้ยเดลเลยก็ซันเดย์จะหายก็ข้างสามจะไม่ชอนจะเอาก็อุครูไลน์อินฟาไลน์อุครูลีบัสเซอร์วิสไม่เลยที่ทางจีที่บ้ากวัดมาสามระดับอันนั้นคนน่ารักขังเจมที่ตรงนู้นเดลเลยก็ว่าอุครูตัวอินฟาลตัวอุครูลีบัสเซอร์วิสไม่เลยสามจีอาทำทรานจิลีอิสิตังของเราจงจางบิงฮีลุยขบ่าวว่าเช้าก็ได้ Monday to Saturday ฮีจอดลักให้นั่นลุยว่ายัน Sunday ทางจียอดปากतीนก็สามไม่สิ่งละขายก็สามไม่สิ่งละหาก็สามไม่สิ่งละสามก็คุยจะไม่ชนแต่จีอาทำทรานจิลีสามก็คุยจะให้ก็วัดมาสามลักแล้วก็ปั๊มอินเนวะก็อาทำเลยขังใจอาทิตย์ชุดอีทุ่มนั้น Sunday ขมยอนฮีละน่าใจพอไว้เลยอาร์บังกลอร์ลิปันตะกเลยบิงฮีอีทุ่มฮี Sunday ทางฟุตบอลเราเด้ยาร์นอบินี่Sunday งานส่งฟุตบอลเราเด้ฮีอีทุ่มอาทำอีทุ่มนุ้ยตะกเลยอาทำเลยไทยสาธิตจะฮีรถมาราเราก็จะนี่รำสองเสียก็ได้แต่ Sunday ทางฟุตบอลเราเด้ Sunday ทางวัดมาสาลังสามุลิจินเด้ก็อาจุยถ้าแต่ฟุตบอลเราตะกเลยก็จังคัดป่าวสับบัดวิครินจิงซุงจินวะสับบัดวิครินบ่าวอีทุ่มเลย Sunday ทำให้งาสามโลกจินวะ Sunday ทางนี้มาทานโลกจินนี่ยันอีทุ่มอาทำเลี้ยขมาทานสามก็คุยฟุตบอลเราเลยก็ยินอีทุ่มวางขังสามคุยสาขายเลยอะไรอีทุ่มเอาว่าอาทำทรานจิเลียลุยว่าชอนเอาก็ได้อาทุ่มวางขังสามจิก็วัดมาสาลักเลยแต่ชิมเล็กปั๊มจินขังสามสัตว์อาทำอาทิตย์ชุดอีทุ่มSunday ขมยอนนี่ละงาใจขายนี่ก็อีทุ่มนารีเราตะกเลยฮีมาขายมันSunday ทางฟุตบอลเราตะกเลยอีทุ่มลีมาสร้างสักจีนี่อีทุ่มภาษาฮีชิรินลุยชิงสักจีนี่อีทุ่มยังฮีองลุยสักจีนี่ยันSunday ทางลีอีทุ่มลีนิ่งขันขมีเร่งพักสักฮีบริเราเวนิ่งขันเนี่ยวะอีทุ่มบ้านเอาว่าไบเบิลบ้านละก็จิลิซังตะกเลยเสียนจิกันอายินมิงจะคุยละก็อีคริตนะตัวคุยเอาก็จังคัดบ่าวว่าบริวารนะอีทุ่มลีเสียนจิกันอายินมีไอ้ตะกเลยไบเบิลมีไอ้ตะกเลยอีทุ่มลีมาทานเขาไว้ไปวางขมีเด้อีทุ่มลีเร่งพาเขาไว้ไปวางขมีเนี่ยวะก็อีทุ่มนั้นมาได้อีทุ่มก็ได้ฮิลิซังตะกเลยเสียนจิกันนี่คริตวัดคริตตาตะคุยไว้จีมาถาก็จีนี่บริวารนิ่งนิ่งบ่าวว่า Sunday ทางอาจูขอรมตังอีเร่งพาลักกันขอรมโลนิ่งขันสัมพังคุยโลก็จีสานี่ยิสุคริสต์นะที่ทางจีสนากอกเลยบาลก็จอดตะกเลยขนังตะกเลยชินาบาวจิลีให้ก็เลยเอาไว้เตะกะให้อารุกิจีมาชงคุยที่ทุ่มนะมาไล่กิจบานชินาบาจีนะสิทธิ์สังหาวกิดจิชูนะไรขมีมันนิ่งมันนี่ก็จิชูนะชินาบาจีลีลุ่มมาชันหาวกิดไรขมีอารุยังทอดทำเลยจิชูคริสต์นะอีทุ่มลียังเลยก็อีทุ่มไม่เด็กตะเลยจีอานาเทลักอีวินิ่งเด็กตะเลยอีทุ่มไม่กับพนิ่งมุ่งชุมเดขนังตะเลยอีทุ่มไม่มังลาจอดตะเลยสิฟูตะเลยอานาเทอานายังเลยก็อีทุ่มลีพอตะเลยงั้นนิ่งกาโลไม่สิฟูลีโลเด็กใครจีมาชงคุยโลแต่จิชูคริสต์เนี่ยอีทุ่มลีห่างตะเลยอะไรเงี้ยทอรี
Thor kokrum grahi ningkhan samang log jini mathan log jini nali khlap khai ji khlasok migay ji iwe am ha hi arwi ngathor itum le Jesu Kristana awe kongper hili odak awe kongper hili ralaka awe asa aina ashili ngrum log ji awe asa aina ashi jili jili mangla lai mirin lai jili ralaka itum moi theng gai chot ka hai mirin hi chirin lui shit lo ta arwe an hoda itum na mathai da ko homning mane kai itum le shi hau gi da itum le ping sangai hau gi da are hol hi itum le hoda le ra lo itum are awe kong boli ra la ka awe asa aina shi li itum rumse amen iling zong gi da le ikan bingjin na mangal kram